특이 형이 언제부터 오늘 하루 아니야? 오늘 내일 주말. 오늘 내일 주말? 아니 그러니까 그걸 본다길래 오늘 여기 형인데 왜 오지? 네. 형이 우리들 와서 오는 거야 이래가지고 트위터용 사진 하나 찍을게요. 네. 여기 한번 보여주세요. 내가 오늘 첫 끼를 먹은 음식은? 오늘 새우볶음밥. 닮았어야겠지. 새우볶음밥 먹었지? 아니야, 돈까스 먹었잖아.